เบอร์ 11 ใผเป๋นคนขับบ่ฮู้ เบอร์ 12 ใผเป๋นคนขับก็บ่ฮู้ เบอร์โทรหยังก็บ่ฮู้ ยะ แล้วจะไปอย่างใด เพราะตั๋วญาติโยมเองเขาก็ เถิงเวลาไปก็ไป นั่งรถปุ๊บ โชเฟอร์จะปาไปไหนตี้ไหนก็บ่ฮู้ ยะ อันนี้ย้ำนะ ญาติโยมเน่อ หื้อแล้วก่อนวันตี้ 10 นี่ อาตมาจะพิมพ์รายละเอียดแล้ว พิมพ์รายละเอียดลงไปละ ตึงเบอร์โทร ตึงเบอร์โชเฟอร์ ตึงจื้อโชเฟอร์ สำหรับท่านตี้โทรมาแจ้งอาตมาภาพ รถนี่มีปัญหาลงตั๋วกู้กั๋น ตั้งแต่ 1 เถิง 50 นี่บ่มีปัญหาสักอย่าง ตั้งแต่ 51 ไปเนี่ยจะวุ่นหน่อย เพราะว่าเบอร์ตังต๊ายอันดับตี้ 100 ป๋ายนี่ก็จะมีตั้งแต่ 114 ไปเนี่ย ของแม่นงลักษณ์เขาเนี่ย เบอร์ 114 ไปจนเถิง 119 นี่ อาจจะได้โยกขึ้นมาในเบอร์ 52 53 อาจจะบ่ได้นะ เพราะว่าบ่าเดี่ยวนี้เข้าใจ๋ละ ว่า 10 เบอร์ 51 เถิง 60 นี่ มีตี้ท่านพระมหาประสิทธิ์ ท่านมหาประสิทธิ์ก็หื้อผู้จัดรถไป หื้อผู้ตี้จัดรถเอาเบอร์ไป ยังบ่ฮู้เตื้อนะเนี่ย ลูกค้า อันลูกทัวร์มีไหนยังบ่ฮู้เตื้อนะเนี่ย 51 เถิง 60 เนี่ย ก็จะวุ่นหน่อย เพราะบางทีเปิ้นเอาเบอร์ไปซ้อนกั๋นสองเบอร์ ได้เบอร์ไปก่อนแล้วก็ เดี๋ยว แล้วเบอร์ตี้เหลือจะเอาไปหื้อใผนี่กา บ่าเดี่ยวนี้ ยกตั๋วอย่าง ยังได้เบอร์ 90 ป๋ายไปเนาะ โชเฟอร์ก็ เปิ้นก็หวังดี เปิ้นก็เลยกั๋นเบอร์ไว้หื้อ เอาเบอร์หนุ่มๆ ไว้หื้อ เอา 51 เถิง 60 ยักไว้หื้อ แต่ยังบ่ฮู้เตื้อว่าจะได้จัดรถไปฮับใผ เอาไปเอามาต่างคนก็ต่างหวังดีต่อกั๋น ลูกทัวร์ก็หวังดีก็เอาเบอร์ไว้ก่อน ผู้จัดรถก็หวังดีก็ยักเบอร์ไว้ก่อน ต่างคนต่างยักเบอร์ไว้ ดีบ่ดีก็เนี่ย ญาติโยมแต่จะโยกเบอร์ขึ้นมาตังบนนี่นะ โอ้ จัดปวดหัวนะ เนี่ย เบอร์ตั้งแต่ 50 เถิง 100 เนี่ย จัดปวดหัว แต่ตั้ง 101 ไปนี่เปิ้นมีปัญหาแล้ว ลงตั๋วหมดแล้ว 101 อยู่แม่มะลิวัลย์ เบอร์ 102 แม่ศรีทร หนองล่องนี่เรียบร้อยหมดแล้วนี่นะ 103 แม่จันสม เบอร์ 104 105 อย่างหมู่นี้เปิ้นเรียบร้อยหมดอะ ตั้งแต่เบอร์ 50 เถิงเบอร์ 100 นี่ อาจจะได้เลื่อนขึ้นมานะ เดี๋ยวก็ว่ากั๋นแหมกำ ห้ามเกินวันตี้ 10 เนาะ ถ้าเกินวันตี้ 10 นี่จะยุ่งแล้ว จะวุ่นละ ศรัทธาญาติโยมเนาะ เอ้า ก็ว่ากั๋นไป ศรัทธาญาติโยม เฮาฟังก็เหมือนมันบ่ยุ่งหยังเนาะ ญาติโยมเขาฟังอะ โอ้ ไปยุ่งหยังหั้น ใผมาก็เอาเบอร์ไป ใผมาก็ มันบ่อย่างอั้นนะกะญาติโยม เอาเบอร์ไปสองเบอร์ก็มีอะ แล้วโยมไปติดรถตี้ไหน ติดตึงสองเบอร์ ติดสองเบอร์แล้วจะยุ่งกะ จะยุ่งอะ แล้วเบอร์นั้นต้องเอามาคืนอะ เอามาคืนแล้วอาตมาจะเอาไปหื้อใผอะ หมู่นั้นเปิ้นก็ได้เบอร์ไปหมดแล้วอะ เอาแล้ว นี่มันเป๋นอย่างอี้นะ เอา ฟังละปูนเน่อ เบอร์ตั้งแต่ 50 ไปเนี่ย ตั้งวันนี้เถิงวันตี้ 10 จะไปหนีวิทยุ ถ้าช่วงอาตมาจัดรายก๋านอะ ถ้าเฮาได้เบอร์ไหน ตั้ง 50 ไป หื้อโทรมาย้ำแหมกำ ถูกต้องก่ออี้นะ ถ้าบ่ถูกหื้อบอกเวยๆ ถ้าถูกก็บอก บ่ใจ้ว่าเงียบไปเลยอย่างอี้บ่เอา ถ้าเงียบไปเลย เฉยไปเลยนี่อี้บ่ถูก แสดงว่าบ่ถูก ถ้าว่า เออ ถูกต้องแล้ว เบอร์นี้ถูกต้องแล้ว บอกหื้อกำ ถ้าบ่ถูกก็บอกหื้อกำ ถ้าเงียบไปเลยคือบ่ถูกละ ถ้าเงียบไปเลยนี่โยมบ่ถูกละเนาะ คนใดคนนึ่งก็แล้วกั๋นเนาะ แต่ว่านี่ โอ้ บ่ากองออกรายก๋านแล้ว หลังไมค์โละโละโละเนี่ย แก้ไขกับเบอร์นี่นะ อาตมาว่าความจริงมันบ่ใจ้ยากหยังเนาะ ถ้าเฮาปฏิบัติต๋ามตี้อาตมาบอกอะ ก็เขียนจื้อใส่ซองบ่ดาย จื้อเฮาเบอร์หยัง โทรศัพท์อะหยัง แล้วก็คนขับรถจื้อหยัง เบอร์อะหยัง เอาซองมายื่น อาตมาก็มีบัญชีนี่ เบอร์ของอาตมาก็มีในมือนี่ สมมุติเนี่ยอาตมาฮับ 1 เถิง 50 เนี่ย หมายเลข 1 ใผอะ ต้าบ่าโอ เอาซองมาก็เอาเบอร์ไป ก็เขียนเบอร์ใส่หน้าซองนั้น เลข 1 เนี่ย ป่าตังสามัคคีเบอร์ 2 ก็เขียนซองมา จื้ออะหยัง อาตมาก็เขียนเลข 2 ใส่หน้าซอง ก็จ่อมจ่อมจ่อมเนี่ย เวลาเอามาเรียงก็ง่ายมันจะต๋าย แต่ตี้มันยุ่งนี่คือ โยมฟั่งบ่ฮู้เหนือฮู้ใต้ เอาเบอร์ไปคนเดียวก็มี ซองก็บ่เขียน จื้อก็บ่มี เนี่ย ตั้ง 50 ไปเนี่ย ยุ่ง ข้อยุ่งหอ ขนาดว่ายังบ่ได้ไปเตื้อนา ญาติโยม จะได้มาจ่มเอาวิทยุตึงวันตึงวันเนี่ย มันก็บ่ใจ้ไก๋นะ หมู่เฮาใก้เนี่ย แล้วเปิ้นอยู่ไก๋ เปิ้นบ่ใจ้มีปัญหาหยัง หมู่เจียงฮาย หมู่วังเหนือ หมู่ตางอื่นตางไก๋ เปิ้นดักปิ้ง เปิ้นเงียบหมดอะ เปิ้นแถวแม่แจ่มปู๊นน่ะ เปิ้นเรียบร้อยดีอะ แต่หมู่เฮาเนี่ย เฮาอยู่ใก้นี่แต๊ๆ ยังหื้อวุ่นอยู่อะ ป้าญาติโยมตังหลาย เอ้า เป๋นหยัง ปัญหาทำหื้อเกิดปัญญา แต่บอกไว้ว่า หมู่เฮานี่มันเหมือนจะฮู้เรื่องอะ แต่ก็บ่ฮู้เรื่องอะ เนาะ เอา มาว่าพระเจ้า 500 จาติดีกว่า ก็เดี๋ยวค่อยไปว่ากั๋น 6 โมงเกิ่งไปปู๊น ก็เกียมโทรก่อนแล้วกั๋นเนาะ ญาติโยมเนาะ ถ้าหน้าไมค์บ่เป๋นหยัง หลังไมค์ก็ได้ แต่เดี๋ยวจะเอาจื้อมาอ่านตึงวันตึงวันน่ะ ตั้งนี้ไปน่ะ เบอร์ตี้มีปัญหาจะอ่านตึงวันน่ะเน่อ ถ้าบ่แก้ไขก็เกินวันตี้ 10 อาตมาปัดตกไปเลยนะ เอาเบอร์อื่นเข้าแตน แล้วถ้าว่าติดเบอร์มาผิดก็บ่ได้เข้าขบวนอะวันนั้น เพราะอาตมาจะจัดชุด จัดขบวนกั๋นใน 10 เบอร์ 10 เบอร์อะ แล้วเฮาไปโจ้นเบอร์แล้วมันจะเข้าขบวนกับเปิ้นอย่างใดอะ เปิ้นเบอร์ 60 ป๋าย แล้วเฮาอันดับ 100 ป๋าย เฮาไปแทรกเปิ้น มันก็แทรกบ่ได้ ต้องไปอยู่อันดับ 100 ป๋าย แต่ถ้าเบอร์ 50 ป๋ายสละสิทธิ์ อาตมาก็ต้องโยกเบอร์ 100 ป๋ายขึ้นมาใส่เบอร์ 50 เพ้อะ มันต้องโยกอย่างเงี้ย แล้วใผตี้บ่ได้แจ้งเบอร์ก็ปัดตก ปัดตกไปอะ จะได้แป๋งเบอร์ใหม่แหมรอบ ตี๋ลวดตี๋หายไปเลยหมู่นั้น ได้เรียงแหมใหม่ ก้อยไปเอาเบอร์ใหม่ปู๊น ปากตางแม่แตงปู๊น ล้มหมดเลย โลกหมดเลยอะ ตั้งแต่ 50 ไปเนี่ย ได้แป๋งเบอร์แหมใหม่ 50 ถึง 100 ก้อยเอาไปติดปู๊นเอา แล้วบ่หื้อติดสักเบอร์เตื้อ ถ้ายุ่งอย่างอี้บ่หื้อติดสักเบอร์เตื้อ เอาไปติดปากตางแม่แตงปู๊น ไปเอากำปู๊น อาตมาจะเรียงจื้อแถมใหม่ ถ้าเกินวันตี้ 10 ต้องเอาอย่างอี้ ถ้าเลยวันตี้ 10 ไปนะ จะล้มเลิกเบอร์ไปเลย แล้วก็จะแป๋งเบอร์แหมใหม่ แล้วไปติดปากตางแม่แตงปู๊นเนาะ เนี่ย ถ้าแจ้งมา ถ้าบ่ลงตั๋วเตื้อนะ ถ้ายุ่งอย่างอี้นี่บ่ลงตั๋วนะ อาจจะยุ่งละ เบอร์แล้วก็แล้วไป ถ้าเลย 50 ไปแล้วนี่ โอ้ อาตมาว่ามันจะวุ่น แล้วจะมาโยกเบอร์แล้วอยู่ต่างคนต่างตี้ ต่างคนต่างอยู่อะ บ้านนึ่งก็อยู่บ้านโฮง อันนั้นก็อยู่ป่าซาง อันนั้นก็อยู่เจียงใหม่ อันนั้นก็อยู่แม่วาง อย่าปัดเท่า นี่จะได้นะ เพราะนั้นก็ต้องยกเลิกเบอร์ไปเลย แป๋งเบอร์ใหม่หื้อไปติดปากตางแม่แตงปู๊น เรียงจื้อแถมใหม่เลย เอา 51 เอา ใผโทรมาก็โทรมาก็จะเรียงใหม่เลย 51 52 ถึงเบอร์ 60 61 ไป เพราะเวลาจัดรถบ่หื้อตวยกั๋นเป๋นเจ้อเป๋นเจิบ จะหื้อตวยไปครั้งละ 10 กั๋น 10 กั๋น บางทีโยมเฮาก็ไปตวยกั๋นเนี่ยค่ะ บ่เป๋นหยัง มีปัญหา โยมกึ๊ดง่ายๆ เนาะ บางท่านน่ะกึ๊ดง่ายแต๊เน่อ แต่อาตมากึ๊ดวิธีแล้ว คิดวิธีนี้ละ ว่าดีละอี้นะ หื้อป่อยกำละ 10 กั๋น 10 กั๋นน่ะ แล้วรถแต่ละกั๋นนี่ก็ แต่ละชุดก็ เปิ้นก็มีวอติดต่อสื่อสาร ชุดตี้นึ่งก็ใจ๊ช่องนึ่ง ชุดตี้สองก็ใจ๊ช่องสอง ช่องสาม ห้าชุดก็ห้าช่อง 10 ชุดก็ 10 ช่อง ช่องวิทยุ เปิ้นมี 80 ช่อง ก็จะใจ๊รูปแบบจาอี้ บางท่านยังกึ๊ดว่ารถ 100 ป๋าย ไปใจ๊วอช่องเดียวกั๋น มันบ่อดอัดอดอัดว่าท่านอาจ๋ารย์ เออ เปิ้นมีวิธีนะ ก็ตึงว่าอย่างเงี้ย แล้วเดี๋ยวนี้ยังอาตมาอู้นี่ โชเฟอร์จะฟังก่อ โชเฟอร์เปิ้นบ่ฟังนะ แล้วออกรายก๋านแล้วอาตมาต้องโทรไปหาโชเฟอร์ทีละกั๋นละกั๋นนะ ตี้เอาเบอร์คืออย่างอี้ แล้วก็พยายามจะดึงเข้ามา บ่าเดี่ยวนี้ตั้งกลุ่มไลน์เฉพาะโชเฟอร์ไว้ เข้ามานี่อยู่ 30 กว่ากั๋นแล้ว แล้วเนี่ย ถึงบอกว่าหื้อเอาเบอร์มา เพราะบางท่านเบอร์โทรเปิ้นก็มีไลน์ตวย อาตมาก็จะดึงเข้าไลน์ ดึงเข้าไลน์ มีข่าวอะหยังก็จะแจ้งกลุ่มไลน์นี่ ถ้ารถ 112 กั๋น ก็จะต้องมีกลุ่มไลน์สมาชิก 112 ท่าน มีอี้ลอ อย่างญาติโยมเขานี่ เฮาฟังกะวิทยุอะ โชเฟอร์เปิ้นไปทำงานอย่างอื่น บางทีเฮาจะต้องแจ้งข่าวเปิ้น บางทีเปิ้นบ่ได้ฟังวิทยุ เปิ้นบ่ได้ฟังเหมือนเฮาเนาะ เอ้า ว่าจะอู้พระเจ้า 500 จาติก็อู้ไป อู้ไปก็กึ๊ดได้ก็อู้ไปเนาะ พระเจ้า 500 จาติ เรื่องตี้ 295 295 พระเจ้า 500 จาติ คังคายชาดก ปลาจอมโอ้อวดนะ เรื่องราวเป๋นอย่างใดก็ลองฟังดังต่อไปนี้ ในอดีตกาลครั้งพระเจ้าพรหมทัตเสวยราชสมบัติอยู่ตี้กรุงปาราณสี โพธิสัตว์เจ้าเป๋นรุกขเทวดาอยู่ตี้ฝั่งแม่น้ำคงคา ครั้งนั้นมีป๋าสองตั๋วอยู่ตี้แม่น้ำนะ ตั๋วนึ่งก็อยู่แม่น้ำคงคา แล้วก็อยู่แม่น้ำยมุนาแถมตั๋ว ป๋าตึงสองตั๋วนี่ก็เถียงกั๋นด้วยเรื่องรูปร่างหน้าต๋า ว่าป๋าตั๋วใดงามกว่ากั๋นนะ ทีนี้หันเต่าว่ายน้ำมา ก็เลยหื้อเต่าจ้วยตัดสินนะ โดยต่างฝ่ายต่างถามเต่าว่า ตั๋วเก่างามก่อนะ ตั๋วเก่างามก่อ อี้เนาะ เต่าก็ตอบว่า ป๋าตี้อยู่น้ำคงคาก็งาม ป๋าตี้อยู่น้ำยมุนาก็งาม ตั๋วข้าก็งามยิ่งกว่าเจ้าตึงสองเสียอีก เออ นั่น ป๋าตึงสองบอกว่า โอ้ เจ้าตอบบ่ตรงกำถาม ผู้สรรเสริญตั๋วเองเฮาบ่ชอบ ผู้สรรเสริญตนเอง จะไปใจ๊ได้ตี้ไหน ศรัทธาญาติโยม จบลงไปเต้าอี้ จบลงไปก็ได้คติสอนใจ๋ว่าคนบ่มีมักชอบโอ้อวดนะ เรื่องราวก็จบลงไป ต่อไปเรื่องตี้ 296 296 จื้อชาดกว่า มูลปริยายชาดก มูลปริยายชาดก จื้อชาดก อาจ๋ารย์กับลูกศิษย์ผู้ทะนงต๋น เรื่องราวเป๋นอย่างใดก็ลองฟังดังต่อไปนี้ ในอดีตกาลครั้งพระเจ้าพรหมทัตเสวยราชสมบัติอยู่ตี้กรุงปาราณสี โพธิสัตว์เจ้าเกิดในตระกูลพราหมณ์ เมื่อใหญ่ขึ้นมาก็สำเร็จไตรเพท เป๋นอาจ๋ารย์ทิศาปาโมกข์ สอนหมู่บรรดามานพตังหลาย ตึง 500 มานพตึง 500 ก็เฮียนจบศิลปะ ผ่านก๋านซักซ้อมทดสอบศิลปะตังหลายหมดครบถ้วน ทีนี้ก็เกิดความทะนงตั๋วว่า หมู่เฮาก็ฮู้เต้าตันอาจ๋ารย์เหมือนกั๋น อาจ๋ารย์ก็บ่ได้เก่งไปกว่าเฮา ก็เลยบ่ไปหาอาจ๋ารย์แล้ว แล้วก็บ่ได้ทำกิจวัตรอะหยังแล้ว วันนึ่งอาจ๋ารย์นั่งอยู่ตี้ปื๊นเก๊าบ่าตัน ก็คือพุทธา บรรดามานพตังหลายหมู่นั้น มีความประสงค์จะดูหมิ่นอาจ๋ารย์ ก็เลยเอาเล็บมือไปต่อย ต่อย ต่อยต้นบ่าตัน ต้นพุทธา บอกว่าต้นไม้นี้บ่มีแก่น ต้นไม้นี้บ่มีแก่น อู้เยาะเย้ยเปรียบเปรย อาจ๋ารย์ฮู้ว่าบ่าเดี่ยวนี้ลูกศิษย์ก่ำลังดูหมิ่นตั๋วเก่า ก็เลยบอกลูกศิษย์ว่า เฮาจะถามปัญหาพวกเธอสักข้อนึ่ง มานพหมู่นั้นต่างก็ดีอกดีใจ๋ บอกว่าถามมาเต๊อะอาจ๋ารย์ หมู่เฮาเนี่ยจักแก้หื้อแจ่มแจ้งแดงแจ๋ อาจ๋ารย์ถามว่า ก๋าลเวลาย่อมกลืนกิ๋นสัตว์ทั้งปวง ทั้งตั๋วของมันเอง ก็ผู้ใดกลืนกิ๋นก๋าลเวลาได้ ผู้นั้นย่อมเผาไหม้ตัณหาหื้อสูญไปได้ มานพหมู่นั้นฟังปัญหาก็ดักปิ้ง นิ่งเลย บ่มีผู้ใดสามารถจะล่วงรู้คำตอบได้แม้แต่คนเดียว อาจ๋ารย์ก็เลยกล่าวขึ้นว่า หมู่เจ้าอย่าได้เข้าใจ๋ว่าปัญหานี้มีอยู่ในไตรเพท หมู่เจ้าสำคัญว่าอาจ๋ารย์ผู้ฮู้สิ่งใด เฮาฮู้สิ่งนั้นตึงหมด จึงได้เปรียบเฮาเหมือนเดียวกับต้นพุทธา หรือว่าต้นบ่าตัน หมู่เจ้าบ่ได้ฮู้ว่าเฮาฮู้สิ่งตี้พวกเจ้ายังบ่ฮู้แถมนัก ไปเถิด ไปเถิด หื้อเวลา 7 วัน จ้วยกั๋นกึ๊ดแก้ปัญหานี้หื้อได้ต๋ามก๋ำหนด มานพหมู่นั้นไหว้อาจ๋ารย์ลากลับไปตี้อยู่ของตน แม้จะกึ๊ดตลอด 7 วันก็บ่ได้ฮับกำตอบ บ่ได้หันเงื่อนงำอันเป๋นปัญหา เมื่อวันตี้เจ็ดมาเถิง ก็เข้ามาหาอาจ๋ารย์ ไหว้แล้วก็นั่งลง เมื่ออาจ๋ารย์ถามว่า หมู่เจ้ามีหน้าต๋าเบิกบาน ฮู้กำตอบแล้วแม่นก่อ มานพหมู่นั้นก็บอกว่า ยังบ่ฮู้เลยครับ อาจ๋ารย์กล่าวตำหนิว่า หัวคนปรากฏมีหลาย หัวคนเหล่านั้นมีผมดกดำเถิงคอ เอามือจับดูเหมือนหน่วยผลต๋าล พวกเจ้าเป๋นคนโง่ มีแต่ช่องหูเต้าอั้น แต่บ่มีปัญญา จึงแก้ปัญหาบ่ได้ มานพหมู่นั้นฟังแล้วก็บอกว่า โอ้ ธรรมดาอาจ๋ารย์ผู้เป๋นใหญ่น่าอัศจรรย์ แล้วตึงหมดก็มาขอขมาอาจ๋ารย์ ต่างก็หมดความทะนงตั๋วเอง ปิ๊กมาปรนนิบัติอาจ๋ารย์ต๋ามเดิม เรื่องนี้ก็จบลงไป เรื่องนี้ได้คติสอนใจ๋ว่า เมื่อบ่มีความกึ๊ด ก็บ่มีสติผญาปัญญา เรื่องต่อไป 297 พระเจ้า 500 จาติ เรื่องตี้ 297 จื้อชาดกว่า หริตมาตชาดก กบเขียวตัดสินคดี เรื่องราวเป๋นจาใดก็ลองฟังดังต่อไปนี้ ในอดีตกาลครั้งพระเจ้าพรหมทัตเสวยราชสมบัติอยู่ตี้กรุงปาราณสี โพธิสัตว์เจ้าเกิดเป๋นกบเขียว ครั้งนั้นมนุษย์ตังหลายก็ได้ลักลอบเปื้อต้องก๋านจะจับป๋าในแหล่งน้ำลำธาร มีป๋าจ๋ำนวนนักเข้าไปติดอยู่ในลอบใบนึ่ง มีงูป๋าตั๋วนึ่งจะกิ๋น งูป๋าจะกิ๋นป๋า เป๋นจาใดงูป๋าเนี่ย งูถ้ามีลักษณะอย่างป๋าเนาะ งูตั๋วนี้ก็เข้าไปตี้ลอบนั้น ป๋าจ๋ำนวนนักมารวมกั๋น เข้าไปกัดงู จ๋นเลือดงูไหลออกเนาะ งูก็บ่หันจะมีตี้เปิ้งอันใด กั๋วต๋าย ก็เลยหนีออกจากปากลอบ แล้วก็ได้ฮับความเจ็บปวด นอนอยู่ตี้ปื๊นน้ำ ขณะนั้นกบเขียวขึ้นไปเกาะบนหลังลอบ เมื่องูบ่ได้ตี้จะตัดสินความ หันกบนอนอยู่บนหลังลอบ เมื่อจะถามว่ากิริยาของหมู่ป๋าหมู่นั้นเจ้าปอใจ๋พ่องก่อ ก็ได้กล่าวว่า ท่านผู้เป๋นบุตรกบเขียว ป๋าตังหลายลุมกัดข้าผู้มีปิ๊ษเนี่ย หื้อได้แล่นเร็วมา เข้าไปยังปากลอบ เรื่องนี้ท่านชอบใจ๋ก่อ กบเขียวก็อู้กับงูว่า ถูกแล้วปอใจ๋ เพราะหมู่ป๋ามาเถิงถิ่นของท่าน ท่านก็ย่อมกิ๋น พวกป๋าก็ย่อมกิ๋นท่าน ผู้ได้ไปอยู่ถิ่นของเขา อันก๋านจะอ่อนก๋ำลังในถิ่นหากิ๋น ตี้เป๋นแดนของต๋นย่อมบ่มี แล้วก็กล่าวแถมต่อไปว่า บุรุษผู้มีอิสรภาพอยู่เพียงใด ก็ย่ำยีผู้อื่นได้อยู่เพียงนั้น คนอื่นมาย่ำยีตั๋วเองคราวใด คราวนั้นผู้ตี้ถูกย่ำยีก็ย่ำยีตอบบ้าง เมื่อกบเขียวตัดสินคดีแล้ว หมู่ป๋าฮู้ว่างูอ่อนก๋ำลัง คือว่าจะจับศัตรู๋ ก็เลยรีบกั๋นมาออกจากปากลอบ ทำหื้องูนั้นต๋ายไปในตี้นั้น แล้วต่างก็หลีกไป เรื่องนี้ก็จบลงไปเต้าอี้ ได้คติสอนใจ๋ว่า อ้าว ต๋าใผก็ต๋ามัน อี้นะ ศรัทธาญาติโยม เอาแถมเรื่องนึ่ง เรื่องตี้ 298 298 เหยี่ยวนกเขา จื้อชาดกว่า สกุณมิคาชาดก อ้าว เหยี่ยวนกเขา ในอดีตกาลครั้งพระเจ้าพรหมทัต เสวยราชสมบัติอยู่ตี้กรุงปาราณสี โพธิสัตว์เจ้าเกิดในตระกูลนก อาศัยอยู่ตี้ก้อนดินตี้เปิ้นทำไร่ไถนา เป๋นนกมูลไถ นกตี้อาศัยขี้ไถอยู่น่ะ วันนึ่งนกมูลไถนี่ก็ละถิ่นหากิ๋นตี้ตั๋วเก่าอยู่ ก็ไปอยู่ตี้ต๊ายป่าต๊ายดง กึ๊ดว่าจักหาอาหารในถิ่นอื่น ครั้งนั้นมีเหยี่ยวนกเขา หันนกมูลไถก่ำลังหากิ๋นอยู่ ก็เลยโฉบเอาไป เมื่อถูกนกเหยี่ยวปาไป ก็คร่ำครวญอย่างนี้ว่า โอ้ เคราะห์ฮ้ายของเฮา เฮามีบุญน้อย เฮาไปในตี้อโคจรในถิ่นอื่น ถ้าวันนี้เฮาไปในตี้โคจรในถิ่นของตั๋วเก่า ถิ่นป้อถิ่นแม่เฮา เหยี่ยวก็คงจะบ่มาทำอันตรายเฮาได้ เหยี่ยวก็ถามว่า นกมูลไถตี้หาอาหารอันบ่ใจ้ถิ่นของป้อแม่เจ้าเป๋นอย่างใด นะ นกมูลไถก็ตอบว่า ถิ่นตี้เป๋นตี้อยู่ก็ดี บ่ใจ้ตี้อยู่ก็ดีเนี่ย ถ้าตี้อยู่ก็จะปลอดภัย ถ้าบ่ใจ้ตี้อยู่ตี้เกยหากิ๋นก็บ่ปลอดภัย นะ คือตี้ก้อนดินก้อนไถนี่ก่ะ เหยี่ยวนกเขาก็ก่ำลังออมก่ำลังของมันไว้เนาะ ก็เลยป่อยไป แล้วบอกว่า ไปเต๊อะ เจ้านกมูลไถ เจ้าหื้อไปในตี้ตี้อยู่ของตั๋วเอง จะไปตี้นั้นก็คงจะบ่ป๊นจากเฮาไปไหน นกมูลไถก็บินกลับไป ไปตี้ก้อนดินก้อนไถนี่นะ ยืนเท้าเดียว นะ แล้วก็เหยี่ยวนี่ก็ลู่ปีกตึงสอง จะโฉบนกมูลไถ ทันทีทันใด นกมูลไถฮู้ว่าเหยี่ยวบินมาด้วยก่ำลัง ก็เลยหลบเข้าไปในระหว่างก้อนไถ เหยี่ยวนี่บ่อาจจะยั้งความโวยได้ เอาอกไปกระแทกกับก้อนไถ ต๋ายเหีย ศรัทธาญาติโยม ฮู้หลบเป๋นปีก ฮู้หลีกเป๋นหางว่ะ ได้คติสอนใจ๋ว่าอย่างนี้ นกมูลไถก็คือนกตั๋วน้อยๆ ตี้ชอบไปยืนก้อนขี้ไถ ศรัทธาญาติโยม หน้าต้งหน้านานี่เฮาจั้งหัน นกมูลไถตั๋วน้อยๆ เวลาเปิ้นไถนามันก็ไปยืนอยู่หั้นน่ะ ยืนขาเดียว กิ๋นมดกิ๋นแมงตี้เปิ้นไถนานี่นะ นี่ ศรัทธาญาติโยม จบลงไปสำหรับเรื่องราวของพระเจ้า 500 จาติ วันต่อไปก็ 299 เนาะ เอ้า ตางองค์การบริหารส่วนตำบลดอยหล่อขอประชาสัมพันธ์ เปิ้นจะมีก๋านตานเตียนหล่อเตียนของคณะสงฆ์ตำบลดอยหล่อ ตึงเขต 1 เขต 2 ก็ในวันอังคารตี้ 9 ในสัปดาห์หน้า วันอังคารตี้ 9 กรกฎาคม ตี้วัดอรัญญวาสดงป่าหวาย ในวันตี้ 9 กรกฎาคม เวลาบ่ายโมงเนาะ หล่อเตียนของตำบลดอยหล่อ แล้วก็ตานเตียนตวย เจิญจวนศรัทธาญาติโยมท่านตังหลายไปร่วมด้วยจ้วยกั๋น ร่วมบุญร่วมกุศลกั๋นเนาะ ตี้วัดอรัญญวาสดงป่าหวาย ในวันตี้ 9 กรกฎาคม เวลาบ่ายโมงเนาะ หล่อเตียนของตำบลดอยหล่อเฮา แล้วก็ตานเตียนกับคณะสงฆ์ตวยทุกวัดในตำบลดอยหล่อเนาะ อ้าว ต่อไปก็จะได้มาอู้มาจ๋าเรื่องราวของรถนี่ บ่แล้วดีเตื้อ บ่แล้วดีเตื้อก็ อ้าว เจริญปอน ศรัทธาญาติโยมตี้ได้ฟังอยู่ก็ รถ 1 ถึง 50 นี่มีปัญหาแล้วเนาะ ลงตั๋วอยู่ตั๋วเรียบร้อยลุล่วงไป ตี้จะมีปัญหากั๋นนี่เบอร์ 41 แม่เขียวบ่มาเอาเตื้อ แม่เขียว แม่เขียวบ่มาเอาเบอร์เตื้อ แม่เขียวบ้านใหม่หนองหอย แม่เขียวบ้านใหม่หนองหอยนะ บ่ได้มาเอาเบอร์เตื้อนะ เบอร์ 41 แม่แจ่มเรียบร้อยแล้ว ตึงเบอร์โชเฟอร์ ตึงเบอร์โยมเรียบร้อย แม่ขันแก้ว แม่แสงดาวเรียบร้อยเนาะ หมู่นั้นเรียบร้อยหมด ครบถ้วนกระบวนความนะ ต่อไปก็นี่ ตั้งแต่เบอร์ของแม่แดงนี่ ยางคามนี่ก็เดี๋ยวแจ้งมาหำกำ เพราะว่าเขียนเรียงมานี่ เบอร์ 32 ใผเป๋นคนขับนะ พิมพ์รายละเอียดหื้อกำเน่อ มันจะยุ่งหน่อยนะ เบอร์ 33 นี่ใผเป๋นคนขับ แต่ตี้มีนี่คือเป๋นเรียงมาบ่ได้ มีเบอร์โทรละ เบอร์รถก็มีละ เบอร์โทรก็มีละ แต่ว่าเขียน 1 เถิง 6 อะ บ่ได้เขียน 32 ก็ว่าเรียงลงมาเลย ฮะ เลข 1 คือ 32 เลข 2 คือ 33 อีกอะ บ่แน่ บ่แน่ อาจจะสับกั๋น นายนิครเนี่ย นายต้อ นายเล็ก นายน้อม นายหนึ่ง นายต้องอะ นายแต่ละนายเนี่ย คนขับแต่ละคนเนี่ย ขับรถเบอร์หยัง ก็เดี๋ยวอาตมาจะเขียนเข้าไป แล้วก็ของใผแถม ของแม่บัวไหลนี่มีปัญหาละ เช็คกับแม่บุญรวยเรียบร้อย เปิ้นมีอยู่สี่กั๋น มีสี่กั๋นนี่ก็เดี๋ยวจะเรียบเรียงไป นายนี้ขับรถกั๋นใด นายนี้ขับรถกั๋นใด เบอร์หยังเป๋นเบอร์หยังนะ จะได้จัดถูกต้อง ห้วยน้ำด้านนี่ก็หายไปกั๋น บ่ได้บอกจื้อคนขับเน่อ ห้วยน้ำด้าน เก้านาทีมีสอง มาเพิ่มแหมกั๋น เบอร์ 64 65 66 เมืองลี้สถานีเปิ้นดับไปอี้นา หลายวันแล้วญาติโยมเปิ้นว่านะ จะได้ยินบ่ได้ยินบ่ฮู้เนาะ เอาไม้อวนกับวิทยาเนาะ เบอร์ 68 เรียบร้อยไปแล้ว อันเนี้ยตั้งเบอร์ 50 นี่ เดี๋ยวนี้เข้าใจ๋ละ บ่หาย เบอร์บ่หาย แต่ว่าผู้จัดรถเปิ้นเอาไป เปิ้นก็หวังดีนั่นแหละ แต่บ่าเดี่ยวนี้ก็บ่ฮู้เน่อ 51 แต่ 60 นี่เปิ้นว่าเป๋นรถป้อสะอิ้งนะ ป้อสะอิ้งซ้ำไปได้เบอร์ 92 ปู้นแหม เนี่ยมันจะยุ่งอย่างอี้หน้อย ก็เดี๋ยว ก่อนวันตี้ 10 นี่ต้องแล้ว ถ้าบ่แล้วอาตมาจะล้มเลิกเบอร์ทั้งหมดเลย 50 เถิง 100 เนี่ย แล้วก็ก้อยเอาไปติดแถมใหม่เอา ถ้าเรียบร้อยลงตั๋วก็บ่ได้พิมพ์ใหม่ละ ถ้ายังบ่เรียบร้อยเตื้อก็จะได้แป๋งเบอร์ใหม่หมดอะ ได้ติดใหม่หมดอะเนี่ย ได้ไปติดได้เรียงใหม่หมดเลยนี่นะ เออ จะวุ่นหน้อยเนาะ ตี้จริงก็แค่ 13 เบอร์บ่ได้ ตี้ยุ่งนี่นะ 51 เถิง 60 แล้วก็มีแหมเบอร์ มีแหมของเบอร์ 75 นี่ของใผบ่ฮู้ แต่ 76 เถิง 78 แจ้งมาแล้วของแม่บุญศรี แม่บุญศรีสังเล็งเอาเบอร์ไปแล้ว แต่บ่ได้เอารายละเอียดหื้อเตื้อ แต่เบอร์รถคนโชเฟอร์ฮู้ละ 76 77 78 ครั้งเบอร์ 75 นี่ ใผบ่ฮู้ เออ เบอร์ก็บ่ฮู้ ใผเอาไปก็บ่ฮู้ เอ้า ก็จะเว้านี่ไปกำอะกะ นะ ถ้าบ่านี้ก็จะเอาเบอร์ใต้ๆ ขึ้นมาใส่แตนนะ ถ้าเลยวันตี้ 10 นี่ก็จะได้ของแม่สำราญห้วยอ้อนี่จะได้ขึ้นมาแตนเบอร์ 75 เอกอะ ใผได้เบอร์ตั้งแต่ 113 ไปของแม่สุพินบ้านห้วยโจ้ อันนี้ฮักษาเบอร์ไว้ก่อน บ่ต้องเอาไปหื้อโชเฟอร์เตื้อ แล้วบ่ต้องติดเตื้อ อาจจะได้เบอร์หนุ่มๆ นี่ ดีบ่ดีได้ขึ้นมาแตนเบอร์ 50 ป๋ายเนี่ย ถ้าเกินวันตี้ 10 ไปแล้วนี่ บ่ได้ละ จะโละออกละ นะ แล้วตี้เหลือก็ค่อยขยับขึ้นมาเอา เรียงขึ้นมาเอา ขยับ ขยับกั๋นขึ้นมา ขยับ บ่ใจ้ขยับน้อยๆ นะ 13 เลขกั๋นนะ เนี่ย 13 เลขกั๋นนะญาติโยม ดีบ่ดี บ่ใจ้ 110 ป๋าย จะได้แค่ 90 กว่ากั๋นตะกะ เนาะ เพราะต้องขยับขึ้นมา เนี่ย ของแม่นิดก็จะได้ขยับขึ้นมาเนี่ย ขยับตึงหมู่อะกะ เอาเบอร์ใต้ๆ ขึ้นมาใส่ก่อนเนาะ เออ เอา จะใดก็แจ้งเข้ามา บางทีก็เอาเบอร์ไปซ้ำกั๋นก็มี อันนี้จะวุ่นน้อย จะวุ่นน้อย เป๋นหยัง แก้ไขได้ เอา บ่อ่านจื้อเตื้อวันนี้ เอา ใผจะแจ้งอะหยังก็ลองโทรมา 0998366322 เบอร์ 75 ของใผ แล้วก็จะแจ้งก็คือแจ้งเรื่องนี้ แจ้งเรื่องเบอร์รถนี่ อย่างกรณีเนี่ย กรณีของใผ กรณีของต้าไม้เนี่ย ต้าไม้ 82 เถิง 86 เนี่ย 82 เถิง 86 เนี่ย 82 จื้อคนขับเป๋นใผ เบอร์โทรอะหยัง 83 ใผเป๋นคนขับรถเบอร์ 83 เบอร์โทรอะหยัง 84 จื้อคนขับเป๋นใผ เบอร์โทรอะหยัง 85 เบอร์โทรคนขับอะหยัง จื้ออะหยังเยียะ บ่มีสักท่านอะ แม่บัวคำ หนองสูนก็บ่มีอะ แม่บัวลม หนองสมณะก็มี ป้ออดุลก็บ่มี ป้อสะอิ้งก็บ่มี แม่แสงล่า สบล้อมก็บ่มี โยมวนิดา บ้านไซทองก็บ่มี มีก้าแม่จันสม ตุ้งโป่งนี่เนาะ แม่โสดา วังฝาง มีเบอร์เดียว ก้าเบอร์ 98 เบอร์ 99 ใผขับก็บ่ฮู้ มีก้าเลขทะเบียนรถ เบอร์ 99 น.หนู ค.ควาย 8287 98 เบอร์ น.หนู ง.งู 4325 เขียนก้าเบอร์ทะเบียนรถ บ่ได้เขียนเบอร์โทรโชเฟอร์หื้อ ต้องไปตวยกำรถกำคนกำคน ต้องไปตวยทีละกั๋นละกั๋น อีกก็ไปไหวจะใดโยม โยมเขาบ่เขียนเรียบร้อยน่ะ เจริญปอน ไหว้สาเจ้า จากไหน จากแม่เขียวเจ้า อ้าว แม่เขียว อ้าว บอกเบอร์มาก่อน แม่เขียว ใหม่หนองหอย เจ้า เจ้า แม่นเจ้า ใผเป๋นคนขับรถ นายกสุเมธเจ้า นายกสุเมธเหรอครับ เฮ้อ อันนี้แล้วหรู ลาพรแล้วหรู แม่ละวันแล้วเหรอ อ๋อ เจ้าติดต่อรถนายกแม่สุเมธวะ เออ ต้องบ่ใจ้ คนเดียวขับรถสองคันไปได้ใด จื้อหยัง มีรถสองคันเจ้า ต้องถามเปิ้นแหมกำ โทรไปแหมกำเน่อ แล้วก็โทรมาบอก อันก็อย่ามีโชเฟอร์สองคนขับรถ คนเดียวขับรถสองคันแหมกะ อันใดอันนั้น เปิ้นว่า อัน แล้วใผมาขับหื้อไอ้แม่นี่อีกอะ อ๋อ เพราะว่าติดต่อเปิ้นไว้แล้ว เปิ้น ก็ถูก ก็ถูก แล้วเปิ้นโทรหาแม่ล่ะ ยังจ้ะ แล้ว ว่าจะเอาข้าวตางไปหื้อเปิ้นแล้วก็อะหยังก็ หื้อเปิ้นไปเอาเบอร์อะเจ้า โชเฟอร์โทรหาแม่แล้วกา ยังเจ้า เออ จ๊าไปละ โชเฟอร์บ่โทรหา แสดงว่าจ๊าไป เฮาจะต้องฮู้เบอร์โชเฟอร์ตวยกา ว่าเบอร์โทรศัพท์ เพราะว่าเปิ้นติดต่อกั๋นไว้ เปิ้นตกลงเจ้าเขาไว้ตั้งแต่เดือนแล้ว ถูก แม่ตกลงถูกแล้ว เดี๋ยวนี้อัน แม่จะหื้อโชเฟอร์ไปฮับตี้ไหนอ้อ ตี้บ้านเนี่ยกาเจ้า ตี้บ้านแล้ว อาตมาหาฮู้กา แล้วโชเฟอร์ไปฮู้จะใดไปฮับตี้ไหน อีแม่เบอร์โทรโชเฟอร์อีแม่ก็บ่มี เออ มีกาเจ้า มีก็บอกหื้ออาตมาแหละ เจ้า เจ้า บอกอาตมาแหละ เจ้า เดี๋ยวเบอร์ยายแม่เขียวเอาไว้บนบ้านปู้น เดี๋ยว เออ น่า เดี๋ยวเจ้าโทรแจ้งรอบ ได้ บ่เป๋นหยัง เจ้า ต้องเข้าใจ๋อย่างนี้นะ เฮาฟังวิทยุเฮาหาฮู้นะ แต่เวลาตี 3 ปุ๊บอะ แล้วเฮาจะโทรหาใผอะ เออ เฮาโทรหาใผ จะไปวันพูกแล้วก็ เฮาต้องฮู้แล้ว โชเฟอร์จื้ออะหยัง เบอร์โทรอะหยัง แล้วโชเฟอร์ก็ต้องหื้อ ฮู้เบอร์ผู้นำตวยว่า โชเฟอร์ต้องโทรหาละ อีแม่จะหื้อผมไปฮับตี้ไหนอะ แล้วเฮาอู้วิทยุเฮาฮู้สองคน แล้วโชเฟอร์เปิ้นบ่ฮู้นะ เออ ญาติโยมตังหลายลองกึ๊ดผ่อลอ เออ ลองพิจารณาผ่อนะ อ้าว เจริญปอน ไหว้สาเจ้า จากตี้ไหน แม่บัวคำ หนองสูนนะเจ้า อ้าว หนองสูน ใผเป๋นคนขับ เจ้า ขอจองรถสถานี อย่างแล้วก็ยังบ่ได้รถเตื้อนะ เออ เปิ้นยังบ่จัดเตื้อ บอกอะ เดี๋ยว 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 บอกคืออาจ๋ารย์ประสิทธิ์นั่นนะ หนองสูนกา เจ้า หนองสูนนี่อันแม่เอาเบอร์ไปแล้ว 8788 แม่นก่อ เจ้า แล้วก็ 8788 ดีบ่ดีจะอยู่โควต้า 10 คันปู้นน่ะ อยู่เบอร์ 50 ป๋ายปู้นน่ะ อ๋อ เจ้า เจ้า เบอร์มาแล้ว แล้วก็ตามเดี๋ยวก็ปู้นแล้วนะ เข้าใจ๋ละ เข้าใจ๋ละ จะต้องแก้ปัญหาตรงนี้ นี่สองคัน สถานีเจ้าบอกว่าเปิ้นเนี่ย สามคันกับป้อเสอิงเนาะ เจ้า เออ เป๋นอย่างใดจะหื้อเปิ้นจัดรถ แม่ต้องโทรหา ต้องโทรหาเปิ้นหื้อจัดรถเวยๆ อันมันจะจ๊า โทรหาอาจ๋ารย์ประสิทธิ์ เนาะ แม่นแล้ว ของอาตมาเขานี่แล้วหมดแล้วเนี่ย 50 คันเปิ้นลงตั๋วกั๋นหมดแล้วเนี่ย อันนี้ 10 คันบ่ได้ ยังบ่ฮู้ตั๋ว ยังบ่ลงตั๋วเตื้อ อ๋อ เออ เอา สาธุเน่อ เจ้า ไหว้สาเจ้า เออ เอามา แม่บัวลมเนาะ โชเฟอร์เบอร์หยัง เบอร์ 89 ดีบ่ดีได้คืนหมดเน่อ เบอร์หมู่นี้นี่ เบอร์ 87 88 89 90 91 92 หมู่นี้ เบอร์ได้ขึ้นหมดนะ เพราะว่าจะต้องเอาขึ้นมาใส่ 51 เถิง 60 นี่ เออ อย่างของป้อเสอิงเนี่ย 90 หยังก่อ 92 แล้วไปได้เบอร์ 60 อ่ะ ต้องเอาเบอร์ 92 มาคืน แล้วจะได้เลื่อนเอาเบอร์ของอัน เอาของแม่รองเขา ของแม่อันหยังก่อ แม่อันนงรักเขาขึ้นมาใส่ ดีบ่ดี บ่ได้เถิงเบอร์ 100 ปลายละ เพราะเอาเบอร์ไปซ้ำกั๋น เจริญปอน เจ้า อันคนโลดโทรมาหาแม่แล้วเน่อ เออ ก็เรียบร้อยดีลอ จื้อหยัง แม่บัวผิน เออ อันคนขับอ่ะ จื้อไอ้หนุ่ม ไอ้เจ้า เปิ้นอยู่เจียงใหม่วะเจ้า หนุ่ม แล้วเบอร์โทรหยัง เบอร์โทร 097 เออ อี้ก่า 929 5158 เจ้า เออ เยียะดี หื้อ เจ้า เขียนใส่กระดาษเบอร์ตี้เอาหื้อไปเบอร์ 4 เนาะ เจ้า ไอ้แม่ปิ้นตังหลังมันจะเป๋นกระดาษขาวๆ เขียนใส่หั้นเลย เจ้า หนุ่ม คนขับรถ เจ้า 0979295158 อี้เลย เจ้า เขียนไว้หลังหั้น บ่ได้เอาไปเขียนกระดาษก้อมกระดาษย่อยเด้อ เอาไปลืม เอาเขียนไว้หลังหั้น กระดาษ เบอร์รถตี้หื้อไปหั้นเลย เจ้า เขียนใส่ตั๋วใหญ่ๆ เลยเน่อ เจ้า เออ นะ นี่ยะ อย่างเงี้ย เจ้า ไหว้สาเจ้า อันนี้เปิ้นมีปัญหา สบายใจ๋แล้วก็เขียนเบอร์หั้น จะได้กึ๊ดใจ๋ได้ โอ้ 3 โมงเกิ่งรถมาเตื้อนี่ โทรหาเลย บ่ต้องโทรหาอาตมาละ มีหลายเตื้อก็โทรหา อาจ๋ารย์รถยังบ่มาเตื้อเนี่ย ปอดเลยไปเกิ่งชั่วโมงแล้วเนี่ย รถยังบ่มาเตื้อเนี่ย มันบกพร่องตี้โยมปุ้นหรอ เออ เปิ้นโทรหาบ่จดเบอร์ไว้ โชเฟอร์โทรหาบ่ถามเบอร์ไว้อะ บ่าน้องอยู่ไหนลูก ผมอยู่เพ่ครับ จื้อหยัง เขียนจื้อไว้เนี่ย เบอร์โทรหยังนี่ แล้วบ่าน้องเอาเบอร์ไอ้แม่ไว้กำเน่อ อี้ก่า โชเฟอร์มันก็จะเขียนเบอร์โทรไอ้แม่ไว้ฮะ เถิงเวลา โอ้ แม่อยู่ตุ้งเซลแล้วเน่อ เลี้ยวเข้านี่แล้วเน่อ เอาเกียมตั๋วเน่อ อู้กั๋นคนเดียวก่า ง่ายมันจะต๋าย บางที เออ ป้า บางทีเรื่องน้อยๆ แต๊ๆ เหมือนบ่มีปัญหานะ เฮาก็เหมือนบ่มีปัญหา แต่ก็มีปัญหาจ๋นได้เนี่ย เนาะ เอ้า 0998366322 ใค่ใจ๋เฮ่งบอก ถ้าเลยวันตี้ 10 มา อาตมาปัดตกหมดเลยน่ะ ได้พิมพ์เบอร์ใหม่ หื้อไปติดปุ้น ไปติดปากตางแม่แตงปุ้นน่ะ หรือบ่อั้นก็ก่อนวันตี้ 17 เนาะ ถ้าอยู่ใก้อยู่ฮิมนี่ก็ทยอยมาเอาเบอร์ใหม่อะ จ๋ำเป๋นต้องเรียงใหม่อย่างเงี้ย บ่เป๋นเรื่องอะ จ๋ำอั้นบ่เป๋นเรื่องอะ บ่เป๋นเรื่อง บ่ปอ บ่เป๋นลายแหมอะ ก็บ่อั้นจะได้เรียงใหม่เน่อ ญาติโยมเน่อ เนาะ ถ้าอย่างใด ก็คือแก้ไขก่อนวันตี้ 10 นี่เวยๆ โดยเฉพาะรถร่วมนี่ รถร่วมตี้โยมเขาติดต่อรถเองนี่ ต้องมีจื้อคนขับ แล้วก็มีเบอร์โทรคนขับตวย เพราะอาตมาจะได้ดึงเข้ามาในกลุ่มไลน์นี่ กลุ่มไลน์ตานเตียนเมืองฝางนี่ ดึงเข้ามาในกลุ่ม แล้วก็ตั๋วญาติโยมตี้เป๋นผู้นำนี่ก็บอกหื้อโชเฟอร์ตวย หื้อเข้ามาในกลุ่มไลน์เฉพาะโชเฟอร์ตี้เบอร์ 0998366322 นี่เหีย เบอร์ของอาตมาภาพตี้โทร ญาติโยมใจ๊โทรนี่ก็เป๋นไลน์ บอกโชเฟอร์ว่าหื้อเข้ากลุ่ม เพราะอาตมาจะแจ้งก๋ำหนดก๋านในหั้นเลย บ่พิมพ์เป๋นอันนี้แล้ว พอแจกญาติโยม ญาติโยมเขาก็แล้วแต่โชเฟอร์นะ โชเฟอร์จะปาไปไหนก็แล้วแต่โชเฟอร์ เขาก็แจ้งโชเฟอร์คนเดียวก็ปอละ จะแว่ตี้ไหน จุดตะใด จัดขบวนจะใด ใจ๊วอช่องหยัง อันนี้รายละเอียดปลีกย่อยนี่ จะไปแจ้งตี้กลุ่มไลน์ของตานเตียนปุ้นเอา บ่าเดี่ยวนี้ตั้งกลุ่มขึ้นมาละ เข้ามาอยู่ 30 กว่าคันแล้ว อันบรรดาคนขับรถตังหลาย ก็อย่างตี้บอกญาติโยมนะ เปิ้นอาจจะบ่ฟังวิทยุ โชเฟอร์เนี่ย เปิ้นทำก๋านทำงานเนาะ เปิ้นไปทำก๋านทำงาน แต่หมู่เฮาฟังวิทยุเนี่ย เฮาฮู้ก่ะ เพราะว่าอันเฮาตึงฟังกั๋นเนาะ ขนาดฟังตึงวันก็ยังยุ่งนะ อี้บ่ฟังซ้ำจะยุ่งเต้าใดดอก ก็พยายามมันยุ่งต๋อนนี้ดีกว่าไปยุ่งต๋อนตี้เฮาไป หื้อเรียบร้อยดีๆ แล้วก็ย้ำตวยว่า เฮาจะไปก่อน เปิ้นหื้อรอก็รอ ปะตางเขื่อนแม่งัด เพราะว่าจะจัดเป๋นชุด ชุดละ 10 กั๋น 10 กั๋น จัดขบวนไป สมมุติเนาะ เบอร์ 1 เนี่ย เบอร์ 1 เถิงเบอร์ 10 อันนี้อยู่ชุดตี้ 1 เบอร์ 1 เถิงเบอร์ 10 นี่ก็จะมีต้าบ่อโอ ปะตางสามัคคี ไซมูล ดงป่าซาง เวียงทอง ห้วยทราย แล้วก็แม่บัวไหล วังคำป้อม อันนี้เบอร์ 1 เถิงเบอร์ 10 นี่เปิ้นได้อยู่ชุดตี้ 1 เพราะว่าเปิ้น อาตมาบ่ได้ว่าคนนั้นคนนี้อยู่ตางใต้ตางก๋างตางหัว เอาต๋ามเปิ้นโทรน่ะ เปิ้นโทรมาก็เรียงต๋ามเนี้ย ใผโทรมาคนแรก ใผแจ้งคนแรกก็เรียงอะ ใผโทรมาคนแรกก็ได้ 1 ไปอะ เรียงอย่างเงี้ยหรอก บ่ได้โจ้นข้ามโยงข้ามยัง บ่ข้ามโยงข้ามยังหยังอะ อันนี้อยู่ชุดตี้ 1 อันนี้ก็จะห่างกั๋นสักประมาณ 3 กิโล 3 กิโลนี่รถวิ่งมอก 60 70 เนี่ย บ่หื้อเถิง 100 นะ บ่วิ่งสวิดสวัด บ่หวือหวา อันตราย รถเฮาก็ไปแบบสบายๆ ก้อยไหลกั๋นไป มอก 60 70 บ่เกิน 100 เนี่ย 90 ก้าอี้นะ วิ่งประมาณนี้ก็ 3 กิโลนี่ประมาณ 5 นาที อู้เถิงระยะตาง เฮาก็จับนาฬิกาไว้ เอา 5 นาทีป่อยไปชุด 5 นาทีป่อยไปชุด ชุดตี้สองก็ตั้งแต่เบอร์ 11 ของลุงดมบ้านทุ่งเรดิโอไปจ๋นเถิงเบอร์ 20 ชุดตี้สองนี่ก็จะมีลุงดมบ้านทุ่งเรดิโอของป้อโสน เบอร์ 12 หนองอับจ๊าง 13 ปากตางเจริญแม่ศรีบุตร 14 รุจิสมบัติ 15 แม่เพชร ดวงติ๊บ สันจิกุง ทุ่งต้อม 16 แม่จัน ห้วยโจ้ 17 แม่พิมพ์ ปากตางเจริญ 18 แม่ต้อย สิริ 19 แม่พา 20 แม่ทองใบ ปากตางเจริญ อันนี้อยู่ชุดตี้สอง เสร็จแล้วก็ห่างกั๋นไปแหม 5 นาที สัก 3 กิโล ชุดตี้สามก็จะตวยไปเอกอะ ชุดตี้สามนี่ก็จะมีแม่แก้วพา แม่บุญปั๋น สบเตี๊ยะของเปิ้นสี่กั๋น ตวยกั๋นไป แม่เตียม ต้งศาลา แม่โสภา กองสิงห์ เฮียตี๋ ปากตางเจริญ แม่บัวคำ วังทันทอง แล้วก็แม่จัน เรือนใส ปิดท้าย อันนี้เป๋นชุดตี้สาม ห่างแหม 5 นาทีก็ขึ้นชุดตี้สี่อี้ละ ไอ้เนี่ย ถ้าเบอร์มันโจ้นจ้ำ โจ้นจ้ำกั๋นนี่อี้มันก็ไปได้เด้ ถ้าเรียงกั๋นนี่อี้นี่ก็ม่วนกั๋นเนาะ อ้าว ฮับสาย เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครูเจ้า จากตี้ไหน ต๋ามตางิ้วยังตาเป่า แม่จันว่าจะได้ ชัดเจนดีเน่อเจ้า ชัดเจนดี ฟังอู้เรื่องรถตังเพสิวุ่นแต๊ เจ้า ม่วนดีเหรอ เออ ม่วนไปอย่างนั้นแหละ เออ บางคนก็บ่ฮู้เรื่อง ยึกยัก เจ้า ยึกยักนี่ ปวดหัวแต๊ท่าน เออ ก็หื้อปวดหัวเมื่อนี้ หื้อม่วนๆ เมื่ออี้ เจ้า ถ้าเลยพระวันงาน วันตานเนี่ยมันจะบ่ปวดหัวละ ลงตั๋วละ เจ้า เจ้า เนาะ ก๋ำลังใจ๋นะเจ้า ยินดี ก๋ำลังใจ๋นะเจ้า อ้าว เจ้า จ๋ำชุดตั๋วเองตวยเน่อ บ่ใจ้ชุดตี้อยู่นั่งตี้ บ่ใจ้ชุดตี้นุ่งนะ อันนี้ชุดตี้สามผ่านไป ต่อไปชุดตี้สี่ของแม่ฟอง คนขับรถจื้อโจ้ นายโจ้ 0817835587 เนี่ย ของเปิ้นเรียบร้อยหมดหรอก เออ นี่นะ แล้วก็ชุดตี้สี่นี่จะเป๋นของแม่ฟองน้ำต้น กัณฑ์ตี้ 31 32 33 เถิง 37 ของยางคาม ของยางคามนี่เบอร์โคโชเฟอร์มีหมดแล้ว แต่ว่าบ่ได้ลงว่าอัน 32 ใผเป๋นคนขับ ก็ว่าเรียงต๋ามนี้จะได้ แม่แดงก็บอกหื้ออาตมากำ นายหนึ่งนี่ขับรถคันตี้หยัง คันตี้ 36 กา นายต้องขับรถคันตี้หยัง คันตี้ 33 กา ไอ้ก็เรียงต๋ามเนี้ย คันตี้ 32 นายหยังเป๋นคนขับ เบอร์โทรมีนี่ละ ของแม่แดงนี่เป๋นชุดตี้สี่ ชุดตี้สี่ก็มียางคามรวมกับแม่จันจิรา 38 แม่ละวัน 39 แล้วก็ของแม่น้อยขึ้นมาแตน แม่ฟองจันทร์ หิมบาง เปิ้นสละไป แม่น้อยเนี่ยเน่อ แม่น้อยแสนพรหม เบอร์ 40 ได้อยู่ชุดตี้สี่ คนขับรถจื้อสุรเดช 0869184418 ยะ ง่ายมันจะต๋ายเหรอ แล้วเวลารถคันใดแหกระเบียบไป อาตมาจะผ่อเบอร์ แล้วก็โทรหาคนขับเปิ้น ใจ๊เบอร์โทรตี้มีในมือเนี่ยก็โทรตวยหา ย่ำเข้าขบวนตวยเปิ้นเนาะ เนี่ยก็ แล้วชุดตี้สี่นี่ก็ต้องใจ๊ ว.ช่อง 4 ชุดตี้สามก็ใจ๊ ว.ช่อง 3 ไอ้แม่เฮา เฮาไปฮู้หยัง ว. ว. อะหยังเป๋น ว.ว. เวอ เวอ ท่านอาจ๋ารย์ ก็โชเฟอร์เปิ้นก็ฮู้ของเปิ้นเนาะ ใจ๊วอแต่ละช่องละช่อง ต่อไปชุดตี้ห้า แม่เขียว ใหม่หนองหอยนี่เน่อ เป๋นชุดตี้ห้า กัณฑ์ตี้นึ่งเลยนะ นำหน้าเปิ้นไป ชุดตี้ห้าก็จะมีเบอร์ 41 เถิง 50 เนี่ย อาตมาลงตั๋วละ ห้าชุดพอดี แม่ขันแก้ว แม่แจ่ม มีสามกัณฑ์ แม่แสงล่า 45 ป่าฮกฟ้า 46 แม่แสงดาว ป่าแดด คนขับรถมีเรียบร้อย 47 แม่สมจิต น้ำต้น 48 แม่ศรีวิไล บ่ากายอน คนขับรถจื้อวิโรจน์ ของน้ำต้นนี่คนขับรถจื้อเกริกชัย แม่ใจ๋น้ำรัตน์ คนขับรถจื้อไกล แหมกัณฑ์นึ่ง คนขับรถจื้อคำอ้าย ยะ เบอร์โทรมีเรียบร้อยแล้ว เบอร์ 41 เถิงเบอร์ 50 เป๋นชุดตี้ห้า ก็ใจ๊วอช่องห้า ต่อไปเป๋นชุดตี้หกนี่ยังเว้าอยู่ ชุดตี้หก เบอร์ 51 เถิง 60 ได้ฮู้เบอร์เดียวก็คือเบอร์ 60 เป๋นป้อเสอิ้ง ถ้าบ่มีหยังเปลี่ยนแปลงของแม่นิดกาวลีบ้านไฮ่ดงก็จะเป๋นชุดตี้เจ็ด เบอร์ 61 เถิง 70 เนี่ย ก็จะเป๋นแม่นิดกาวลี เปิ้นมีอยู่สอง แล้วก็แม่ดีสามยอด แม่ดีกองตองกาย คนขับรถยังบ่ฮู้เตื้อ แม่พัชราห้วยน้ำดั้น ไปจ๋นเถิงแม่จิรพันธ์โมป้อ อันนี้เป๋นรถของตางเวียงป่าเป้ามาเปาะ อาจจะได้ชุดตี้เจ็ด ชุดตี้แปดนี่ก็จะเป๋นเบอร์ 73 ไป เพราะว่า 71 72 เป๋นรถบัส ก็จะได้เบอร์ 73 ไป ก็มีแม่เรวดีมานึ่งอะเนาะ แม่เรวดีนี่เนาะ แล้วก็นายสุเทพ หนองป่าสะวาย สุเทพ หนองป่าสะวายนี่ แจ้งเบอร์หื้อกำเน่อ วันนั้นรายละเอียดบ่ชัดเจน เขียนบ่เรียบร้อย ฟั่งอะ โยมก็ขอโต้ษเน่อ กูเปีย มึงเปีย ก็อันนั้นก็จะมาเอาเบอร์ อันนั้นก็จะเปียไปคนเดียวก็มีอะ เปิ้นบ่หื้อ ต้องหื้อเปิ้นเอาหื้อขำมือกะ เปิ้นบ่เอาหื้อขำมือก็เปียเอาคนเดียวก็ยุ่งอย่างเอี้ยเนี่ย นะ เบอร์ 75 นี่ใผบ่ฮู้เนี่ย ถ้าบ่มีก็จะเลื่อนขึ้นมา แม่บุญศรีได้เลื่อนขึ้นนะ เดี๋ยวนี้บ่ลงตั๋วเตื้อ เบอร์ 75 หาย เอ๊ะ น่าจะมีตั๋วต๋นนะ อาตมาว่านะ เท่าเถิงวันนั้นมา ติดเบอร์ 75 สองกัณฑ์นี่ มันก็จะยุ่งก้า เอาไปแล้วบ่บอกหื้อกั๋นนี่ ก็จะได้ชุดนี้เนาะ เบอร์ 79 วัดหนองเหียง เบอร์ 80 แม่เลื่อน ก็จะเลื่อนมาสองเบอร์ ก็ปะได้เบอร์ 83 ของต้าไม้ ของป้อแก้วนี่ยังรายละเอียดยังบ่มีสักอย่างเตื้อเน่อ คนขับรถก็มี เบอร์โทรก็มี เถิงเบอร์ 86 87 88 ก็แม่บัวคำหนองศูนย์ อันนี้ยังบ่มีเตื้อ คนขับรถจื้อหยัง เบอร์โทรยังบ่ฮู้เตื้อ แม่บัวลมก็บ่มี ป้ออดุลก็บ่มี ดอยแดน มีก้าเบอร์โทรผู้นำบุญ เบอร์โทรโชเฟอร์บ่มี จื้อคนขับบ่มี แม่หลวงล่าศพร้องก็บ่มีเน่อ โยมวนิดาบ้านไซทองบ่มีเน่อ แม่จันสมเรียบร้อย ป้อหลวงสิงห์คำ หมายเลขทะเบียนรถ 4027 086 976 9286 เออ อี้กะ แม่สมบูรณ์เรียบร้อยไป แม่โสดาวังฝางยังบ่มีเตื้อเน่อ จื้อโชเฟอร์บ่มี มีก้าเบอร์โทร แล้วก็เบอร์ 99 ก็มีก้าเลขทะเบียนรถ เบอร์โทรบ่มี แม่สีทอนหนองล่อง จื้อโชเฟอร์เรียบร้อยละ จื้อสกล จื้อโชเฟอร์นะ แต่ได้เบอร์ 100 เบอร์ 100 ของแม่สีทอนหนองล่อง 081 783 0614 อันนี้เรียบร้อย มึง 101 102 ข้ามไป คนขับรถจื้อสะสิพงษ์ 086 433 4273 เรียบร้อยไป แม่จันสม ปงเทวีก็เรียบร้อย โชเฟอร์จื้ออาทิตย์ ค้างแหมกัณฑ์เน่อ อาทิตย์นะ แม่ล่าก็สันมะเข็ดเรียบร้อย เบอร์ 106 107 เรียบร้อยไป เวียงป่าเป้า ป่าจัน 108 เรียบร้อยไป แม่พรหัวเวียงยังได้แจ้งอาตมากำเน่อ แม่พรเน่อ แม่พรแจ้งอาตมากำว่า 109 ใผเป๋นคนขับ จื้อหยัง เบอร์โทรอะหยัง 110 ใผเป๋นคนขับ เถิง 112 แม่พรหัวเวียง แจ้งจื้อโชเฟอร์หื้อกำ หื้อเอาเบอร์ตี้หื้อไปน่ะ เขียนใส่ตังหลังหั้นเลย เบอร์ 108 อี้เนาะ นายนี้ เบอร์โทรนี้ เบอร์ 109 นายนี้ เบอร์นี้อะ ส่วนเบอร์ 113 ไปนี่บ่แน่ อาจจะได้ขยับขึ้นมา ขึ้นมาแตนเบอร์ 50 ป๋ายขึ้นไปเนี่ย แม่สุพิน สุปินะ บ้านห้วยโจ้ เนี่ย เรียบร้อยไป แม่นงลักษณ์ พี่ทองจา 114 115 แม่นงลักษณ์ 116 แม่นงลักษณ์ มีเบอร์โทร แต่ว่ารถยังบ่ได้จัดเตื้อเนี่ย แม่บัวลอง จื้อคนขับเรียบร้อย นายประสิทธิ์ 117 118 แม่บุญทวี นายโอ เบอร์โชเฟอร์มีแล้ว จื้อก็มีแล้ว แม่บุญทวีแหมกั๋น จื้อคนขับว่าโบ เบอร์โทรก็มีแล้ว 119 120 นี่ เบอร์มีตี้ท่านมหาประสิทธิ์เน่อ 120 121 เบอร์ตี้ท่านมหาประสิทธิ์นะ วัดห้วยอ้อ โอ้ หมดเวลาแล้วเนี่ย ข่าวก็ดีข่าว ลืมผ่อนาฬิกา เมาผ่อเบอร์ 126 127 แม่นวลต้นเกตเรียบร้อยแล้วเน่อ แม่ละวันบอกหื้อแล้ว อ้าว มีปัญหา ลาศรัทธาก่อนเนาะ ศรัทธาญาติโยม โอ้ อู้ไปเวลาไป 7 โมง 2 นาทีละ อ้าว แล้วก็อย่าได้ก็หื้อจะไปเกินวันตี้ 10 ถ้าเลยวันตี้ 10 ไปก็เป๋นว่าเบอร์ 51 ไปก็ได้ล้มเลิกเบอร์แหมใหม่หมดเลยอะ ต้องเรียงแหมใหม่อะ อาตมาต้องเรียงใหม่อะ อันจะจัดชุดบ่ได้อะ เนาะ อันนี้หื้อญาติโยมเข้าใจ๋ ล่ำลาไปก่อน ฟังข่าวแล้วก็ฟังรายก๋านต่อไป โชคดีมีชัย อายุ วัณโณ สุขัง พลัง